บิ่งแน่ค่ะพี่น้องค่ะ จุเจ้าเบิ่งหน่วย หน่วยบักกระเจี๊ยบของยายทอน เดี๋ยว มักแฮง มันอร่อยมากเลยเด้พี่น้อง กรอบหวาน บ่เหม็นเขียว บ่หยัง กินสดนี่คือจะกรอบ เจ้าเบิ่งหน่วยยาวๆ พุ้นน่ะ ยาวว่ามันศอกหนึ่งพี่น้อง แต่เขาบ่แก่เด้อค่ะเด้อ ไม่แก่เลยเด้นี่น่ะ หักเปาะกินได้เลย ตัวนี้ยายทอนเด็ดมาใหม่ๆ ยังบ่ได้ล้าง บ่ได้ฉีดหว่านฉีดยาอิหยังยากพี่น้อง ทนหลัก บ่มีแมงอิหยังกวนเขาพร้อม จุเจ้าเบิ่งแน่ คันแม่นพันธุ์อื่นนี่ ส่ำนี่นี่กินบ่ได้เลยเด้นี่นะ อันนี้คือกรอบมากเด้นี่ กรอบมาก เดี๋ยวยายทอนสิไปล้างแล้วสิมาหักกินให้จุเจ้าเบิ่งเด้อพี่น้อง ว่ามันกรอบแซ่บส่ำใดเนาะพี่น้อง พุ้นน่ะ ป๊าด กระเจี๊ยบ ล้างมาแล้วบัดนี้พี่น้อง หน่วยใหญ่ๆ หน่วยใหญ่ๆ โอ้ย อยากให้จุเจ้าเห็น มันดีมาก มันดีกว่าที่คิด นี่ นี่เด้อ หน่วยใหญ่ๆ เด้อ สามารถเอาไปอ่อมไปผัดไปลวกได้ แต่ว่ายายทอนมักกิน มักกินสดๆ เอาไปแช่เย็นจั่งซี้น่ะพี่น้อง เบิ่งเด้อ นั่น เบิ่งดู คือกรอบมากพันธุ์นี้พี่น้อง นี่นะ นี่มาหัก อันนี้อีก บ่แม่นวันเด้อพี่น้อง เบิ่ง ดูความกรอบของเขา กินเลยแล้วก็ได้ กินกับบักฮอกบักหุ่ง แซ่บแฮง หายากเด้พันธุ์นี่พี่น้อง เฮาเห็นแต่บักกระเจี๊ยบน้อยเนาะ หวานไม่เหม็นเขียว ลวกยังบ่แซ่บส่ำกินสดเลย ปลอดสารพิษ 100 เปอร์เซ็นต์ บ่ได้ฉีดวงฉีดหว่านหญ้าอิหยังยาก บ่มีอิหยังกวนเขาได้เลย เลยกระเจี๊ยบของพี่น้อง ดีอีหลี หวานอร่อย กรอบ หักคือพี่น้องเบิ่งอีกอันก่อน กรอบแฮง เดี๋ยวเด้อ ปีหน้ายายทอนสิขยายพันธุ์ ปีหน้า หน้าฝนนี่ล่ะ ยายทอนสิขยายพันธุ์ สำหรับผู้ใดอยากได้พันธุ์นี่ไปปลูก ยายทอนอยากให้ตุ๊เจ้าอยู่ ตอนนี้ยังบ่ทันมีพันธุ์เด้อพี่น้อง สิขยาย แล้วก็ผู้ใดอยากไปปลูกจั่งซี้ก็สิพอได้แนวให้พี่น้องเอาไปเด้อ ต่อแนวเขาไว้พี่น้องขา มันดี บักกระเจี๊ยบอันนี้ปลูกหน่วยเดียวเบิ่งดู กินสามหน่วยก็อิ่มแล้วตัวนี้ มันใหญ่แฮงพี่น้อง ให้ยายทอนขยายพันธุ์ ก็สิได้แนวให้พี่น้องเอาไปเนาะพี่น้องเนาะ ฝากติดตามยายทอนไว้นำ คันอยากได้พันธุ์กระเจี๊ยบนี่ต้องติดตามยายทอนไว้เท่านั้นเด้ แม่นบ่ล่ะ กะว่านั่นยายทอนสิมาปลูกสู่เบิ่ง บัดนี้พร้อมได้ขยายพันธุ์เอาพันธุ์ไปเด้อ จั่งซี้ยายทอนก็สิลั่นระฆังให้ฟังเนาะพี่น้อง แต่ว่าต้องใช้เวลาหลายเดือนเด้กว่าจะปลูกได้ เพราะว่าตอนนี้ยายทอนก็บ่ได้มีหลายเนี่ยพี่น้อง คือจริงๆ น่ะฮู้จักมาแต่โดนแล้วล่ะ ว่ากระเจี๊ยบเนี่ยอยู่นำยายทอนโดน แต่ว่าบ่ได้ปลูกขยาย แล้วก็บ่ได้ถ่ายลงโทรศัพท์ให้พี่น้องเบิ่งจักเทื่อแหมพี่น้อง เอา มันดี มันดีอีหลีแหม มึงเนี่ย มึงดูพี่น้องขา มึงดู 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 อยากให้ตุ๊เจ้าไปปลูกไว้อยู่เฮือนข้างๆ สิพอได้เก็บกิน สำหรับผู้ใดมักกระเจี๊ยบคือกันเด้อ มีประโยชน์หลายเด้อพี่น้อง มึงเนี่ย กรอบอีหลีพี่น้องขา ดีอีหลีค่ะ อยากให้พี่น้องได้กินค่ะ ว่าแซ่บอีหลีค่ะ